자, 안녕하세요. 안녕하세요. 예. 드디어 기다리고 기다리던 휘닉스파크 모글에 왔어요. 지금 휘닉스파크 모글이 만들어져 있는 게 외줄 모글이 좀 많이 깊어요. 이렇게 스프링 모글답게 굉장히 깊습니다. 보시면은, 챔피언보다 더 깊은 것 같아요. 리프트 서 있고. 그래서 모글이 굉장히 크게 보입니다. 아마 제 생각에 리치가 그렇게 긴것 같진 않은데 굉장히 깊으니까 엄청 그러니까 커 보여요. 도입이 말에 의하면 이 거인국의 소인이 왔다르나? 소인국의 거인이 왔다르나? 아무튼 뭐 그런 거예요. 우리가 소인이고 모글이 거인이고. 야, 그럼 이 모글이 잘안 되죠. 이럴 때 스프링 모글이 좀 특징이 이렇습니다. 깊고 크고. 그래서 이제 여러분들이 오늘 스프링 모글을 어떻게 타느냐 이걸 좀 배울 건데, 자, 스프링 모글 타는 방법. 예, 1탄, 제1탄 탑밴드를 사용하라. 예, 탑밴드를 사용하라. 자, 탑밴드 사용하는 방법이 있어요. 예, 용기가 있으면 돼요. 근데 그게 쉽지가 않습니다. 예, 용기가 쉽지가 않아요. 저도 20년 모글 탔는데 용기가 안 나요. 그래서 오늘 가르쳐드리는 특별 비법, 탑밴드 사용의 특별 비법. 예, 오늘 배울 거는 딴게 아니고 눈치채셨겠지만 깔창을 꽉 잡고 달리면, 예, 탑밴드가 사용되는 마법을 보여드리겠습니다. 제가 내려가서, 예, 비디오를 찍어서 볼 테니까, 예, 팔은 뜰 채로 고기를 잡는 느낌으로, 예, 타보겠습니다. 어휴, 모글이 깊어가지고, 예, 타기가 쉽지가 않아요. 이게 지금 휘닉스파크 모글이, 예, 조금 상당히 깊어요. 립도 서 있고. 탑밴드를 좀잘 사용하지 않은 경우에는 립에서 탁탁 걸리는 그런 모글이에요. 예, 오케이, 출발. 예, 좋습니다. 예, 이게 지금, 예, 저렇게 꿀떡꿀떡 그런 느낌이 나는 모글이 있죠, 왜. 아, 잘 밟고 내려가네. 예. 오, 잘 타. 거의 갔던 느낌 나. 어허, 좋아, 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 좋아. 아주 좋아, 좋아, 좋아. 아, 좋다, 좋다. 예. 맞쌈, 맞쌈. 어이구, 좋다. 아이고, 아유. 야, 통각 진짜 좋네. 저렇게 백만세, 백만네. 어, 얼핏 보니까 잘타 보여. 야. 어, 로컬답다. 야, 역시. 오호, 역시. 로컬. 아이고, 아쉽다. 파이팅! 어이구, 좋다. 와, 잘 타시네. 괜히 엄살 부리셔. 아유, 야, 잘 타신다. 로컬 분들이 확실히, 예, 잘 타시네. 인터스키 같고도. 예, 지금 골이 상당히 깊은데도 불구하고, 예, 저렇게 지금 안 보이죠, 잘. 1m는 되는 거 느낌. 아유, 좋다. 아유, 정대현 선수. 예, 대현이는 모글에 빠지면 안 보일 정도예요. 아우, 굉장히 깊어요. 휘닉스파크 모글. 아, 이게 이렇게 깊어서 주말에는 좀 돌아나오는 여기 커브 구간이거든요. 근데 지금, 이거 보세요. 이게 지금 거의 사람이 안 보일 정도로, 상당히 깊습니다. 이게 하나하나 너풀너풀. 모글 하나 넘기도 쉽지가 않아요, 지금. 모글이 이렇게 안정적으로, 예, 좋습니다. 아주 잘 타고 있네요. 뭔가 좀, 뭐, 예, 맞던사님. 어휴. 잘 타신다. 예, 아유, 좋아요. 아유, 잘 타신다. 아이고, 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 아이고. 정수라. 오, 거기, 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 거기가, 거기가, 거기가. 오, 왜, 아이고, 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 아이고. 오, 야, 잘 타신다. 오, 야, 쉽지 않은데. 야, 여기서 이 정도면은, 아유, 고수입니다, 고수. 최상급. 와, 휘닉스파크 데몬이 내려오신다. 모글 데몬. 아, 휘닉스파크에서 모글만 30년 타셨다는, 어우, 휘닉스파크. 야, 역시. 오, 인터스키로. 오, 뭔가 저기가, 다 저기가 쉽지 않아. 힙합 로컬 분들이 확실히 적응력이 뛰어나. 오, 잘 타신다. 오, 야, 한 모글, 한 모글. 한 모글, 한 모글. 아, 공코의 깊은 구간. 성공이냐? 여긴데, 여긴데. 어? 안 깁나? 여긴가, 여긴가, 여기다, 여기다. 와, 살아오셨네.